আচ্ছা, 2টা মিনিট আপনাদেরকে কষ্ট দিই। আমরা কিন্তু মা চাচিদেরকেই আনন্দ দেওয়ার জন্যই ধামাইল গান করি। বিভিন্ন সিলেটের অঞ্চলের মানুষ আমরা, আমাদের বিয়ে শাদী হইলে কিন্তু ধামাইল এবং গীত লাগবেই। ঠিক। যেমন আপনাদের এলাকায় আগে ছিল ডান্স, এগুলো এখন এগুলো সরাইতে হবে। ঠিক। অশ্লীলতা থেকে বিরত করতে হবে, নাহলে সমাজ নষ্ট হয়ে যাবে। বাবা। এই যে আমরা নাচতেছি ভাইরা, কোনো অশ্লীলতা আছে? না, না। সুন্দরভাবে আমরা গাইতেছি না? হ্যাঁ। এখানে মা বোনরা দেখতেছে না? এখানে যদি আমরা ওই রকম ভাবে যদি মেয়েরা রাইনা নাচাই, সমাজ নষ্ট হয়নি? হ্যাঁ, আছে। আমার কেউরও ভাতিজা আছে, ভাতিজি আছে, মা আছে, বোন আছে, আমরা কেন রে বাবা এরকম করি আইনা? আমরা তো একটা পরিশুদ্ধ সঙ্গীত করি, যে সঙ্গীতে মানুষের হৃদয়ে টাচ করে। বৃদ্ধ মা মহিলারা যারা আছে তারা বুঝে, শুনে, ভালো লাগে। তাহলে আপনারা আমাদেরকে কেন মাইনাস করেন? আমরা পরিশুদ্ধ সঙ্গীত করি, আপনারা আমাদেরকে ডাকতে পারেন, বিয়ে শাদী, যে কোনো প্রোগ্রাম। আমরা তো বাউল থেকেই উঠে এসেছি। ঠিক। হয়তো এখন পুরুষদের দাম কম দেখে আমরা নতুন ট্রেডিশনে চলে এসেছি। আসলে। তারপর আপনাদের দোয়া ভালোবাসা, ইনশাল্লাহ আমরা অনেক ভালো আছি। আপনাদের ভালোবাসায় আমরা বিভিন্ন এলাকায় যাচ্ছি, আপনাদের দোয়াই কিন্তু। তাই যাই হোক, অনেক কথা বলে ফেলেছি, আমরা আবারও চলে যাব ধামাইলের রাধারমন। ওকে। হ্যালো। ও শ্যাম রে, এখন আর কাঁদিও না। আগে নু বলছিলাই রে প্রেম ভালো না। বাহ। শ্যাম রে এখন আর কাঁদিও না, শ্যাম রে এখন আর কাঁদিও না। আগে নু বলছিলাই রে প্রেম ভালো না, আগে নু বলছিলাই রে প্রেম ভালো না। আহা! আহা! লাগা তালি। ছিলাই না, আগে তো তুমি এ বন্ধু ছিলাই না। প্রেম করছো আনন্দ মনে, এখন কেন কাঁদো বসে? বাহ, বাহ, বাহ। আয় হায় প্রেম করছো আনন্দ মনে, এখন কেন কাঁদো বসে? এখন কাঁদিলে তো আর হবে না। এখন কাঁদিলে তো আর হবে না। আগে নু বলছিলাই রে প্রেম ভালো না, আগে নু বলছিলাই রে প্রেম ভালো না। বাবা। যা হইবার তা হইয়া গেছে। এখন ছবি মুছে ফেলো। ওর যা হইবার তা হইয়া গেছে। এখন ছবি মুছে ফেলো। ও সে যে ডাক দিলে আর যাইও না। সে যে ডাক দিলে আর যাইও না। আগে নু বলছিলাই রে প্রেম ভালো না। আগে নু বলছিলাই রে প্রেম ভালো না। বাইবে রাধার রমন বলে, প্রেম কইরো না বন্ধুর সনে।